নবী সৃষ্টিগতভাবে, আবার সিফতে হেদায়তর দিক দিয়েরে শুধু নূর নয়, নূরুন আলা নূর। হ্যাঁ? এই হইজ্জান ন গরিয়ো। হদ্দে ইতারা নবীরে মেডি হই গেইয়ে অইদে নয়, নয় ও ভাই। মেডি হই ন যাইগই। আঁরার নবী অইয়ে দে আশরাফুল মখলুকাত, সৃষ্টির সেরা জীব যেহেতু মানুষ, এতল্লাই সৃষ্টিগতভাবে আঁরার নবী অইয়ে দে মানুষ, আবার সিফতে হেদায়তর দিক দিয়েরে আঁরার নবী অইয়ে দে নূর, শুধু নূর দে নয়, নূরুন আলা নূর, নূরুন আলা নূর। উগ্গা অইয়ে দে আঁরা স্বাভাবিক মানুষ, সাধারণ মানুষ। আঁরার নবী আঁরার নান সাধারণ মানুষ না? ন মাতর। তে আবার অনে যদি এন হন, হদ্দে ওয়াজ গইল্লে অইবো না, শুধু কি হইয়ে দে? আঁরার নবীরে সাধারণ মানুষ হই গেইয়ে দে। আল্লাহু আকবার। ও আঁরা হই নি আইয়া। আঁরা অইলাম দে সাধারণ মানুষ। আঁরার নবী অইয়ে দে অসাধারণ মহামানব। সর্বকালের সর্বশ্রেষ্ঠ মহামানব। আঁরা সাধারণ, আঁরার নবী অইয়ে দে অসাধারণ। আঁরা ঘুম গেলে, আঁরার ঘুমর মাধ্যমে দুনিয়াদারি আর কিছুর খবর ন থায়। আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যদি ঘুম যায়, চোখে ঘুম যায় দে, কলব যিয়ান আছে ইয়ানে ঘুম ন যায়। আঁরার চোখও ঘুম যায়, কলবও ঘুম যায় গই। কিন্তু আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেত্তে ঘুম যায়, চোখ ঘুম যায় দে, কলব কি ন যায়? আঁই অনরারে দেইর নে? ইয়া হানা ন অইবো ন কা দেইতে? কিয়া? অনরা আঁর সামনে দেই, অনরা আঁর ফিছদি ব্যানার ইয়ে নাই দেই নি ইয়া? কিয়া? কিসে দেই? অনরা আঁরে দেখতে লাইগ্গন না? ব্যানার দেহন না? ওই ইন্দি গাড়ি এক্কান ইন্দি দেহন না? কিয়া? হদ্দে আঁরা অইলাম দে সাধারণ মানুষ, আঁরা সামনে দেহি, ফিছে ন দেহি। আঁরার নবীরে সাধারণ কেনে হইবা? আঁরার নবী অসাধারণ মানুষ, আঁরা সামনে দেহি, ফিছে ন দেহি। আঁরার নবীর জীবনীত আছে দে, ইয়ারা খালফাহু কামা ইয়ারা আমামাহু। আঁরার নবী সামনে যেভাবে স্পষ্ট দেইখতো, ফিছনেও এভাবে স্পষ্ট দেহে। সুবহানাল্লাহ। আঁরা অইলাম তো সাধারণ মানুষ, একজনত্তুন হজনর বল আছে? একজন পেশাব গইত্তে বইস্যে, হইল্লা জোয়ান ফোয়া, এনে অর্ধেকত উডি গিয়ে। উফ, এনে গরে। ও কেন এই দৌড়া? আধা পেশাবত্তু উডি গেলি গই। হদ্দে মুসল্লা ফারির নে। মুসল্লা ফারির নে। আঁরা অইলাম তো সাধারণ দুর্বল মানুষ, আর আঁরার নবী অইল দে অসাধারণ। আল্লাহর পয়গাম্বরত্তুন বলে হদিক্কিন শক্তি আছিল? হদ্দে দুনিয়ার গনায় 4000 মানুষর যত শক্তি। ক হাজার? অর্থাৎ শক্তিশালী এইল্লা একজন, দুইজন, 100, 200, 4000 মানুষত্তুন যেদিক্কিন শক্তি, খালি গায়ে আঁরার নবী একজনত্তুন এদিক্কিন শক্তি। সুবহানাল্লাহ। আঁরা অইলাম দে সাধারণ মানুষ, এতল্লাই আঁরার শরীরত্তুন ঘাম বাইর অদ্দিন সুগন্ধি নাকি দুর্গন্ধ? বাস উডে নে ন উডে? দীর্ঘক্ষণ হতাবার্তা হই ঘামি গেলে অই, ঘরত যাইয়েরে যেত্তে জুব্বা খুলে, গঞ্জি ভিজা, সিনসে ঘামর বাস। উফ, ঘরত গেলে আনি যাগি। বাস উডে না দে, হয় নে ন হয়? আল্লাহু আকবার। আঁরা অইলাম দে সাধারণ মানুষ, আঁরার ঘামত্তুন দুর্গন্ধ বাইর অয়। আল্লাহর পয়গাম্বর অইয়ে দে অসাধারণ। আল্লাহর পয়গাম্বরর শরীর মুবারকত্তুন যে সমস্ত ঘাম মুবারক বাইর অয়, ইন হইল্লা হইত ফারন নি? অদে সাহাবায়ে কেরাম অলে ঘাম ইন বেগ্গিন লইতো, লইয়েরে শিশাত ভরি রাহি দিতো। কিয়ল্লাই? অদে আল্লাহর পয়গাম্বরর ঘাম মুবারকত্তুন মেশক আম্বরর চাইতেও বেশি খুশবু বাইর অইতো। সুবহানাল্লাহ। আল্লাহর পয়গাম্বরর ঘাম মুবারক ইন সুগন্ধি, আঁরার ঘাম যিন আছে ইন অইয়ে দুর্গন্ধ, আঁরার পেশাব নাপাক দুর্গন্ধ। আল্লাহর পয়গাম্বরর পেশাব মুবারক পবিত্র এবং সুগন্ধি, আঁরার পায়খানা অইয়ে দে নাপাক দুর্গন্ধ। আল্লাহর পয়গাম্বরর পায়খানা মুবারক পবিত্র এবং সুগন্ধি। আগর যুগর মধ্যে বাথরুম ন আছিল, আল্লাহর পয়গম্বর যদি হনো এক্কান জমিনর মইধ্যে পেশাব ফরমাইবাল্লাই যাইতো, জমিন বলে অটোমেটিক আ অই যাইতো, আল্লাহর পয়গম্বরর পেশাব মুবারকরে নিজর বুকত ধারণ গরিবাল্লাই। সুবহানাল্লাহ। তে অনে আঁরার নবীরে সাধারণ মানুষ হইলে হই। এইল্লা হতা জিন্দেগিত কিয়া হইয়ে না? এইল্লা হনিকিয়া হইয়ে বুলি হইলে, ইয়ান এক্কান মিথ্যা অপবাদ নয় না ভাই? এতল্লাই খবরদার, এই সমস্ত হতা ইন লইয়েরে উম্মতর ভিতর, মানুষর ভিতর ফাটল সৃষ্টি ন গরিবো। আঁরা কি হইদ্দিয়া? আল্লাহর পয়গম্বর ইবা সৃষ্টিগত দিক দিয়েরে সর্বকালের সর্বশ্রেষ্ঠ মহামানব, আশরাফুল মখলুকাত, সৃষ্টির সেরা জীবত, সেরা ব্যক্তি মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আবার সিফত এবং গুণাবলীর দিক দিয়েরে আঁরার নবী নূরুন আলা নূর। আঁরা সাধারণ মানুষ, আঁরার নবী অসাধারণ মানুষ। ও রেলর ভিতরে তো হদুন ফাত্তর তাই। ইয়াকুত ফাত্তর, হদুন ফাত্তর আছে আবার। হদুন আছে দে ইয়াকুত ফাত্তর, আর হদুন রেলর ভিডর ফাত্তর। রেলর ভিডর ফাত্তর যুন আছে, উনর মইধ্যে মাইনষে আঁডে, ঠেঙে উরে, ছঅলে লাদে, গরুয়ে লাদে, মাইনষে ইচ্ছে ইচ্ছে মালা মারে, ন? আর ইয়াকুত ফাত্তর যিবা আছে, এই ইয়াকুত ফাত্তর ইবা সংগ্রহ গরিবল্লাই পৃথিবীর হাজার হাজার ধনী রাজা বাদশা বেগ্গুন ফাগল অই যাগই ইয়াকুত ফাত্তরল্লাই। আল্লাহর পয়গম্বর আঁরার মতো সাধারণ মানুষ নয়। আল্লাহর পয়গম্বর অইয়্যে দে মানুষর জগতর সর্বকালের সর্বশ্রেষ্ঠ মহামানব। বড় গরি হঅ সুবহানাল্লাহ। মুহাম্মাদুন বাশারুন ওয়া লাইসা কাল বাশারি। মুহাম্মাদুন বাশারুন ওয়া লাইসা কাল বাশারি। ইয়াকুতাতুন হাজারুন ওয়া লাইসা কাল হাজারি। ফামাবলাগুল ইলমি ফিহি আন্নাহু বাশারুন ওয়া আন্নাহু খায়রু খালকিল্লাহি কুল্লিহিমি, ওয়া আন্নাহু খায়রু খালকিল্লাহি কুল্লিহিমি। এতল্লাই আল্লায় আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে সৃষ্টির সর্বশ্রেষ্ঠ মর্যাদার অধিকারী বানাইয়্যে। সৃষ্টিগত দিক দিয়েরে আঁরার নবী যদিও মানুষ অইলেও সিফতে হেদায়েতর দিক দিয়েরে আঁরার নবী অইয়্যে দে নূরুন আলা নূর, নূরুন আলা নূর, নূরুন আলা নূর। সেই নবীর মুহাব্বত ভালোবাসা যিবার দিলত যত বেশি অইবো, ইবার ঈমান তত বেশি পাক্কা অইবো। সুবহানাল্লাহ। মুহাম্মদ, অনে সইত্য নবী দে ইয়ান আঁরা মাইন্যম, তার আগদি এক্কান হাম গরি দেহা ফরিবো। হঅদে কি হাম? হঅদে চাই আসমানর চান্নান দুই টুরা গরো চাই। আসমানর আকাশর চান্নান দুই টুকরা গরো। তো আঁরার নবী হঅদে, আঁই যদি দুই টুকরা গরি, তুঁয়ারা ঈমান আনিবা না? হঅদে ঈমান আনিবা। আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামত্তুন বলে জিন্দেগিত হনো কিছুর আকাঙ্ক্ষা আশা ন আছিল। শুধু এক্কান জিনিসর বেশি আকাঙ্ক্ষা আছিল দে ইয়ান অইয়্যে দে, কেনে ঈমানওয়ালা বাড়িবো, উম্মত বাড়িবো, কলমা ফরিন্যা মানুষ বাড়িবো। সুবহানাল্লাহ। আঁরার নবী হঅদ্দে, আঁই যদি চান দুই টুকরা গরি তেইল্লে, তুঁয়ারা ঈমান আনিবা দে নে? হঅদ্দে ঈমান আনিবা। আল্লাহর পয়গম্বর আল্লাহর হাঁছে দরখাস্ত গরের, পরওয়ারদিগারে আলম, এই আঁর ফারাইল্যা প্রতিবেশী, আঁর ভাই বেরাদার বন্ধু বান্ধব, ইতারা আইয়েরে আঁর হাঁছে আবেদন গরের আকাশর চন্দ্র দুই টুকরা গরিবল্লাই। আল্লাহ হঅদ্দে, আমার হাবিব, অনত্তুন টেনশন গরা ফইত্তো নয়। অনে জমিনত বইয়েরে শাহাদত আঙ্গুল উঅর মিক্কা তুলিয়েরে অনর হাম অইয়্যে দে ইশারা গরন, আঙ্গুল্লা এক্কা গরি নাড়া দন। আমি আল্লাহর হাম অইয়্যে দে আকাশর চন্দ্ররে দুই টুকরা গরি দুই ফারর মইধ্যে ফেলাই দন। ইয়ান আমি আল্লাহর জিম্মাদারি। সুবহানাল্লাহ। جب پایا اشارہ انگلی کا، دو ٹکڑے فلک پر چاند ہوا۔ جب پایا اشارہ انگلی کا، دو ٹکڑے فلک پر چاند ہوا۔ ڈوبا ہوا سورج بھی پلٹا، سبحان اللہ، سبحان اللہ۔ ফরন না বাজি, সুবহানাল্লাহ, সুবহানাল্লাহ, اے نام محمد صل علی، সুবহানাল্লাহ, সুবহানাল্লাহ, اے نام محمد صل علی، সুবহানাল্লাহ, সুবহানাল্লাহ। دی جس نے ہماری دل کو جلا، সুবহানাল্লাহ, সুবহানাল্লাহ। قرآن اٹھا کر دیکھ ذرا، معلوم تجھے ہو جائے گا۔ قرآن اٹھا کر دیکھ ذرا، معلوم تجھے ہو جائے گا، ہے قول محمد قول خدا۔ সুবহানাল্লাহ, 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 সুবহানাল্লাহ। اے نام محمد صل علی، সুবহানাল্লাহ, সুবহানাল্লাহ। دی جس نے ہمارے دل کو جلا، সুবহানাল্লাহ, সুবহানাল্লাহ। ہے قول خدائے جن و بشر، انا اعطیناک الکوثر۔ ہے قول خدائے جن و بشر، انا اعطیناک الکوثر۔ رب نے جو دیا کثرت سے دیا، সুবহানাল্লাহ, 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 সুবহানাল্লাহ। جب پایا اشارہ انگلی کا، دو ٹکر فلک پر چاند ہوا، ڈوبا ہوا سورج بھی نکلا۔ সুবহানাল্লাহ, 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 সুবহানাল্লাহ। রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আকাশর চন্দ্র দুই টুকরা গরি দেহাইয়ে, কিন্তু তৎকালীন মুশরেক অল, কাফের অল, ইতারা কি হইয়ে? হয়তো মুহাম্মদ, আঁরা তো মনে গরি দে এতদিন নিচে চলে, ইয়া তো দেইদ্দি উঅরেও চলে। আঁরার দেশত এক্কান হতা আছে দে, যার লাই নেই তার লাই মেজেন্নে বাড়িত। আর নইলে এই মক্কার কাফের মুশরিক অলে যেদিক্কিন আল্লাহর পয়গম্বরর জ্বলন্ত মুজেজা অলৌকিক ঘটনা দেইক্কে, এদিক্কিন অলৌকিক ঘটনা কিয়ামত পর্যন্ত আনেওয়ালা হনিকে দেহেন না। আরেকদিন বলে আবু জেহেল রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাছে আইস্যে। আইয়েরে হদ্দে, ভাইফুত। হদ্দে, লাব্বাইক। আচ্ছা, কি হবর? হদ্দে, ভালা। হদ্দে, ও ভাইফুত, আঁই তোঁয়ার উঅর কলমা ফইত্তো মনে চাই, কিন্তু আঁত্তুন এইজো বিশ্বাস ন লার। তুঁই সইত্য নবী দে ইয়ান এইজো মানি লই ন ফারির। তো হদ্দে, ও চাচা, কি গরা ফরিবো দে হঅ। হঅ, বেশি কিছু নয়। ও ইয়ত উগ্গা গাছ দেহর দুয়ো। গাছ ইবা যদি হয় তুঁই সইত্য নবী দে ইয়ান, তইলে আঁই কলমা ফরি দিয়ুম। হনে হদ্দে? আবু জেহেলে। আল্লাহর পয়গম্বরে হদ্দে, চাচা যান, হামাহাই আঁসা নি? ইমান আনিবা দে নি? হদ্দে, হামাহাই ইমান আনিয়ুম। তবে গাছ ইবাত্তুন হোয়া ফরিবো। আল্লাহর পয়গম্বরে হদ্দে, চাচা যান, গাছ ইবা ইয়ত আইয়েরে হইবো নাকি ইয়ত আইয়েরে হইবো? সুবহানাল্লাহ ন হইবেন? গাছ ইবা ইয়ত আইয়েরে হইবো নাকি ইয়ত আইয়েরে হইবো? আবু জেহেলে হদ্দে, ভাইফুত, দূরত্তু তাই হইলে ঝাপসা অইত্তারে, আঁই ন বুঝিত্তারি, তুঁই যেত্তে হঅর, গাছ ইবা ইয়ত আইয়েরে হঅক না। আল্লাহর পয়গম্বরে আল্লাহর হুকুমে গাছ ইবারে ডাক মারিগে, তাআল আইয়ুহাশ শাজার, হে গাছ, এদিকে আসো। আল্লাহর পয়গম্বরর ডাক ফুননর সাথে সাথে আল্লাহর হুকুমে গাছর ইয়র সহ উঅরে উডিয়েরে আল্লার পয়গাম্বরর ডাকে লব্বাইক হইয়েরে শুধু আই যার গই দে নয়, আইবার সতি গাছর প্রত্যেকটা ডইলত্তুন আওয়াজ বাইর অদ্দে, আশহাদু আল্লা ইলাহা ইল্লাল্লাহু ওয়া আশহাদু আন্না মুহাম্মাদান আবদুহু ওয়া রাসূলুহু। আইয়েরে আল্লার পয়গাম্বরর রেসালতর সাক্ষী দিল। আবু জেহেলে হদ্দে, ভাইবুত, এতদিন মনে গরগিলাম যে তুমার জাদু মানুষরে অ্যাকশন গরে, এহন তো দেইদ্দে তুমার জাদুয়ে গাছরেও অ্যাকশন গরিয়ে, নাউজুবিল্লাহ। যাল্লাই নাই তাল্লাই, মেজিন্নে বাড়িত নেই। এত কিছু অনর ফরও, এত কিছু দেহনর ফরও, সেই আরবর অনেক কাফের মুশরিক অল ইমান আনিত ফারগি নে রঅ? ন ফারে। অথচ আল্লার পয়গাম্বর সত্য নবী দে ইয়ান তারার সামনে স্পষ্ট গেল গই। তারা বেগ্গুনে জাইন্তো, কিয়ল্লাই ন ফারে দে, অদ্দে ইতারার নেতৃত্ব আরাই ফেলাইবো দে। ইতারা আঁরার নবীরে মানি লইত ন ফারে দে কিয়ল্লাই? সত্য নবী দে ইয়ান জাইন্তো। তারফরও মানি লইত ন ফারে। কিয়ল্লাই? হদ্দে ইতারা যার দে ইতারা যদি দূরত নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উঅরে ইমান আনি ফেলাই, তইলে নবী হিসাবে ইবারে বেগ্গুনর উঅদ্দে ইমাম হিসাবে গ্রহণ গরা ফরিবো। তই ইতারার নেতাগিরি বেগ্গিন বই ন যার গই। এই ডরে ইতারা সত্য দ্বীন, সত্য ধর্ম, সত্য নবী, সত্য কোরআন জাননর ফরও গোঁয়ারাই গরিয়েরে আল্লার পয়গাম্বরর ইমান ন আনে। আর যারা নাকি ইন বেগ্গিন বিসর্জন দিয়েরে যারা আল্লার পয়গাম্বরর উঅরে ইমান আইন্যে, যুগ যুগ ধরি আজিয়া তারার হতা মানুষ অলে স্মরণ গরের। خود نہ تھے جو راہ پر غیروں کے ہادی بن گئے، خود نہ تھے جو راہ پر غیروں کے ہادی بن گئے، کیا نظر تھا جس نے مردوں کو مسیحا کر دیا، کیا نظر تھا جس نے مردوں کو مسیحا کر دیا۔ যারা আল্লার পয়গাম্বরর সোহবত ফাইয়্যে, যারা আল্লার পয়গাম্বরর আদর্শরে ধারণ গরিয়ে, নবীর উঅর ইমান আইন্যে, উন এমন ভাবে দামি অইয়্যে দে, আল্লাহ পাকে কোরআনে মজিদর আয়াত নাজিল গরি কি হর, وكلا وعد الله الحسنى। আমার নবীর সোহবত প্রাপ্ত সমস্ত সাহাবায়ে কেরাম বেগ্গুনরে আমি আল্লায় বিনা শর্তে জন্নতর ঘোষণা দিলাম। সমস্ত সাহাবায়ে কেরাম বিনা শর্তে আল্লার নবীর সোহবত প্রাপ্ত অইয়্যে দে, শুধু ইয়ানর হারনে আল্লায় জন্নতর ঘোষণা দি দিয়ে। সুবহানাল্লাহ। আল্লাহ বয়ান ফরমাদ্দে, لقد من الله على المؤمنين। আঁই ইমানদারর উঅর এহসান গরগি, দয়া গরগি। إذ بعث فيهم رسولا من أنفسهم। তারার ভিতরত্তুন একজন রসুল তারার হাঁছে প্রেরণ গরি, তারার হাঁছে ফাটাইয়েরে। আঁরা জানি দে, আঁরার নবীরে আল্লায় সমগ্র বিশ্ববাসীর লাই ফাটাইয়্যে, রহমাতুল্লিল আলামিন। আল্লাহ অইয়্যে দে রব্বুল আলামিন, আঁরার নবী রহমাতুল্লিল আলামিন। অর্থাৎ যেই যেই জিনিসর লাই আল্লাহ রব, সমস্ত জিনিস ইন বেগ্গিনর লাই আঁরার নবী রহমত। তইলে আল্লাহ অইয়্যে দে রব্বুল আলামিন, আঁরার নবী রহমাতুল্লিল আলামিন, সমগ্র বিশ্ববাসীর লাই রহমত। কিন্তু আয়াত ইবাত আল্লায় হইয়্যে দে ইমানদারর উঅর দয়া গরগি। কাফেরর হতা, গরু ছঅলর হতা, ফেক ফশুর হতা, গাছগাছালির হতা, পাহাড় পর্বত নদী নালার হতা, ইন ন হয়। অথচ আঁরার নবী শুধু ইমানদারর লাই, মানুষর লাই রহমত দে, নাকি সমগ্র বিশ্ববাসীর লাই রহমত? কিন্তু কোরআনত আয়াত ইবার মইধ্যে আল্লাহ হদ্দে, لقد من الله على المؤمنين। আল্লায় ইমানদারর উঅর দয়া গরিগিয়ে, এহসান গরিগিয়ে। إذ بعث فيهم رسولا من أنفسهم। তারার ভিতরত্তুন একজন রসুল তারার হাঁছে প্রেরণ গরি ফাটাইয়েরে। মুফাসসিরিনে কেরাম অলে ইয়ানর উত্তর দিয়ে আঁরার নবী যদিও বা রহমাতুল্লিল আলামিন, সমগ্র বিশ্ববাসীর লাই রহমত অইলেও, এই আয়াত ইবাত শুধু ইমানদাররে খাস গরিগিয়ে, শুধু ইমানদারর হতা আল্লায় উল্লেখ গরিগিয়ে, কিয়ল্লাই? لأنهم هم المنتفعون ببعثته صلى الله عليه وسلم. রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আগমনে শুধু লাভবান অইত ফারিগিয়ে দে হারা? রসুলরে যারা মাইন্যে তারা। রসুলর আগমনে যারা মাইন্যে, রসুলরে যারা মানি লইয়ে, ইতারাই লাভবান অইয়ে। আর যারা রসুলর বিরোধিতা গরিগিয়ে, রসুলল্লাই দুশমনি রাইক্যে, রসুলর আদর্শ অনুসরণ ন গরে, রসুলর হতা ন মানে, ইতারা দুনিয়াইত বেইজ্জত অইয়ে, পরকালর দিবস আখেরাতত জাহান্নামত যাইবো। নাউজুবিল্লাহ। এতাল্লাই আল্লাহ হদ্দে ইমানদারর উঅর বড় দয়া গরিগি, তারার ভিতরত্তুন একজন রসুল তারার হাঁছে ফাটাইয়ে। কিয়ল্লাই ফাটাইয়ে? জিনিস ইয়ানরে আঁরা যদি নিজর জীবন, আঁরা যদি দুনিয়ার ইহকালীন এই জীবন ইয়ান সুন্দর গইত্তাম চাই, আখেরাতর কল্যাণময় জীবন যদি আঁরা চাই, তইলে একজন ইমানদারত্তুন সবচেয়ে বেশি গুরুত্ব থাহা ফরিবো দে, যে হনো এক্কান হাজ গরিবার আগে এই হাজসান আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম কিভাবে গরিগিয়ে, হন পদ্ধতিয়ে গরিগিয়ে, হন সিস্টেমে গরিগিয়ে, এই জিনিসসানরে ফলো গরি, এই জিনিসসানরে সামনে রাহি, আঁর জীবন যদি আঁই পরিচালনা গরি, আঁর চলাফিরা, উডক বৈডক, আঁর রফতার, গুফতার, কিরদার, চাল চলন, ইন যদি রসুলে আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আদর্শ এবং সুন্নতরে সামনে রাহিয়েরে যদি গরিগি দে অয়, দুনিয়াইত আঁই সম্মানী অইয়ুম, আখেরাতর মইধ্যেও আল্লায় আঁরে পয়গম্বর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর নিজ হাতে হাউজে কাউসারর ফানি ফান গরাই চিরস্থায়ী সুখের ঠিকানা জন্নতর মেহমান বানাই দিবো। সুবহানাল্লাহ। এতাল্লাই পৃথিবীত যত নবী রসুল আল্লায় দুনিয়ার মইধ্যে প্রেরণ গরিগিয়ে, ফাটাইয়ে, সমস্ত নবী রসুলগণের মধ্যে সবচেয়ে শ্রেষ্ঠ রসুল, সমস্ত নবী রসুলগণের চাইতে সবচেয়ে বেশি মর্যাদার অধিকারী অইয়ে দে একজন, ইবা অইয়ে দে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। যারা মানিবো তারার লাভ, যারা ন মানিবো তারার ক্ষতি। ইন হনো গণতান্ত্রিক পদ্ধতি নয়, ইন অইয়ে দে ইলেকশন ভিত্তিক নয়, ইন অইয়ে দে আল্লাহ প্রদত্ত সিলেকশন ভিত্তিক। দুনিয়ার মইধ্যে যারা ইলেকশনর মাধ্যমে নেতা অয়, মেম্বার অয়, চেয়ারম্যান অয়, এমপি অয়, মন্ত্রী অয়, এই মানুষগুন যদি জনগণর বিপরীতমুখী চইল্যে দে অয়, দেশর সম্পদ লুট গরিগিয়ে দে অয়, দেশর সম্পদ যদি লুণ্ঠন গরি বিদেশত পাচার গরিগিয়ে দে অয়, জনগণ যদি অধিষ্ঠিত অই যাগই দে অয়, তহন জনগণর রোষানল আন্দোলনর মুখত ফরি ওই ভোটে নির্বাচিত অইয়ে দুন অথবা ভোট ছাড়া নির্বাচিত অইয়ে দুন এক পর্যায়ে যাইয়েরে দেশ ত্যাগ গইত্তে বাধ্য অই যাগই। অয় নে রবা? কিয়া, ইলেকশন ভিত্তিক দে। কিন্তু আল্লায় যে আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে সমস্ত নবী রসুলগণের চাইতে শ্রেষ্ঠ রসুল হিসাবে গ্রহণ গরিগিয়ে, মানুষ অলত্তুন ভোট লই নাকি আল্লায় সিলেকশন গরিগিয়ে দে? আল্লায় সিলেকশন গরিগিয়ে দে, বাছাইকৃত গরিগিয়ে দে। এতাল্লাই যারা আল্লাহর বাছাইকৃত, আল্লাহর সিলেকশনকৃত এই সিদ্ধান্তরে যারা মাইন্যে, যুগ যুগ ধরি তারা পৃথিবীত দুনিয়াইতও দামি অইয়ে, আখেরাততও দামি অইয়ে। সাহাবায়ে কেরাম অল, যুন এক সময় রসুলে আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দুনিয়াত আগমন গরিবার আগে যেই যুগর উপাধি আছিল দে আইয়ামে জাহেলিয়ত, অজ্ঞতার যুগ, বর্বরতার যুগ, সমস্ত অন্যায়, অত্যাচার, পাপাচার, জুলুম, ব্যভিচার, খুন খারাবি, লুটতরাজ, সন্ত্রাস, দুর্নীতি, নারী নির্যাতন, সমস্ত অন্যায় বেগ্গিন চলের। যেই যুগর মানুষ অল বেগ্গুন জাহেরি বাহ্যিক দৃষ্টিতে মানুষ তাইলেও ভিতরিগা দিক দিয়েরে, চারিত্রিক দিক দিয়েরে পশুত্তুনও বারা হারাফ আছিল। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আগমনে তারা যেত্তে রসুলর সোহবতর মইধ্যে আইস্যে, উন এমন মানুষে রূপান্তরিত অইয়্যে দে, দুনিয়াত থাইয়েরে জন্নতর সুসংবাদ ফাইয়্যে। সুবহানাল্লাহ। সাহাবায়ে কেরাম, তারার সবচেয়ে বড় সফলতা অইয়্যে দে, ইতারা রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সোহবত ফাইয়্যে দে। জন্নতত যাইবল্লাই আর কিছুর প্রয়োজন নাই। রসুলর সোহবত ফাইয়্যে দে ইমানর সহিত, ইয়ানই যথেষ্ট সমস্ত সাহাবায়ে কেরাম জন্নতত যাইবল্লাই। সুবহানাল্লাহ। এতাল্লাই আল্লাহ পৃথিবীত যত নবী রসুল ফাটাইয়্যে, সমস্ত নবী রসুলগণের মধ্যে শ্রেষ্ঠ রসুল হন? হন অ? ইয়ান আঁই হইদ্দে ন, ইয়ান আল্লাহর রসুলে নিজে হঅর। قال رسول الله صلى الله عليه وسلم: إن الله فضلني على الأنبياء وفضل أمتي على الأمم، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গম্বর বয়ান ফরমার, পৃথিবীত আল্লায় যত নবী রসুল দুনিয়ার মধ্যে প্রেরণ গরিগে ফাটাইয়্যে, সমস্ত নবী রসুলগণের মধ্যে আমি মুহাম্মদরে আল্লায় শ্রেষ্ঠ মর্যাদার অধিকারী বানাইয়্যে। সুবহানাল্লাহ। এবং আঁর সুবাদে, আঁর উসিলায় আল্লায় পৃথিবীত যত উম্মত বানাইয়্যে, আঁর উম্মতরে অইন্যাইন্য উম্মতর উঅরদি শ্রেষ্ঠত্ব দান গরিবো। সুবহানাল্লাহ। তইলে আঁরার নবী অইয়্যে দে শ্রেষ্ঠ নবী। কিয়া? আল্লায় বলে পৃথিবীত যত নবী রসুল ফাটাইয়্যে, সমস্ত নবী রসুল বেগ্গুনর আতায় আল্লাহর হতা যেন হোয়াইয়্যে, তারার রেসালতর হতা যেন হোয়াইয়্যে, আঁরার নবীর হতাও হোয়াইয়্যে। সুবহানাল্লাহ ন হইবান? আচ্ছা, অনে হন চাই, পৃথিবীত যত মানুষ দামি অইয়্যে, নামি অইয়্যে, পরিচিতি লাভ গরিগিয়ে, দুনিয়াত আইবার আগে নাকি দুনিয়াত আইয়নর ফরে? অনরা আঁর মুরুব্বি ইবারে চিনন, ন? ন মাতো। ইবা দুনিয়াত আইবার আগে কিয়ে চিনে না? আইয়নর ফরে। পৃথিবীত যত নামি দামি, যত বড় রাজা বাদশা হোক না কেন, বেগ্গুন পরিচিতি লাভ গরিগিয়ে দে দুনিয়াত আইবার ফরে। আচ্ছা, দুনিয়াত আইবার আগে অইতে পরিচিতি লাভ গরিগিয়ে দে এইল্লা কিয়ে আছে না? একজন আছে। ইবা হন? কোরআন শরীফর আয়াত। আল্লাহ পাক এরশাদ ফরমার, وإذ أخذ الله ميثاق النبيين لما آتيتكم من كتاب وحكمة ثم جاءكم رسول مصدق لما معكم لتؤمنن به ولتنصرنه قال أأقررتم وأخذتم على ذلكم إصري قالوا أقررنا قال فاشهدوا وأنا معكم من الشاهدين. আল্লায় বলে, সমস্ত নবী রসুলগণ বেগ্গুনরে নবুয়ত দান গরিবার আগে একত্রিত গরি রুহ জগতত এক্কান নবী সমাবেশ গরি। কি সমাবেশ অইবো? নবী সমাবেশ মানে সমস্ত নবী রসুলগণ বেগ্গুনরে একত্রিত গরি তারারে লই আল্লায় এক্কান ফরামর্শ গরি। কি হঅর? আল্লাহ পাক পরওয়ারদিগারে আলম সমস্ত নবী রসুলগণ বেগ্গুনত্তুন ওয়াদা লর, ও আদম, আঁই তোঁয়ারে মানুষ হিসাবে, নবী হিসাবে দুনিয়ার মইধ্যে ফাটাইয়ুম, তবে এক্কান শর্ত আছে। ও নূহ, তোঁয়ারে আঁই নবী বানাইয়ুম, এক্কান শর্ত আছে। ইব্রাহিম খলিল বানাইয়ুম, এক্কান শর্ত আছে। মুসা, তোঁয়ারে কলিমুল্লাহ বানাইয়ুম, এক্কান শর্ত আছে। ঈসা, তোঁয়ারে রুহুল্লাহ বানাইয়ুম, এক্কান শর্ত আছে। দাউদ, তোঁয়ারে খলিফাতুল্লাহ বানাইয়ুম, এক্কান শর্ত আছে। সুলাইমান, তোঁয়ারে হাইবাতুল্লাহ বানাইয়ুম, এক্কান শর্ত আছে। ইয়াকুব, তোঁয়ারে সফিউল্লাহ বানাইয়ুম। ইউসুফ, তোঁয়ারে নবিউল্লাহ বানাইয়ুম। সমস্ত নবী অলরে হদ্দে, তোঁয়ারারে নবুয়তর তাজ মাথার মইধ্যে দান গরিয়ুম, নবুয়ত দান গরিয়ুম। বেগ্গুনত্তুন এক্কান শর্ত আছে। সমস্ত আম্বিয়ায়ে কেরাম অলর আরওয়াহে মুবারাকা সমস্ত আম্বিয়ায়ে কেরাম অলর আরওয়াহে তৈয়্যিবাইনে ফুসার লর, পরওয়ারদেগারে আলম, আঁরারে অনে নবুয়ত দান গরিবেন, আবার শর্ত কি? হদ্দে তোঁয়ারা নিজ নিজ গোত্রর হাঁছে যাই এক নম্বরত তৌহিদর দাওয়াত দিবা। আঁই আল্লাহ এক এবং একক এবাদতর মালিক, কেবলমাত্র আমি আল্লাহ একজন। আঁই আল্লাহ ছাড়া আর হনকিয়া এবাদতর মালিক নয়। এ হতানর দাওয়াত দিবা, তোঁয়ারার রেসালতর দাওয়াত দিবা। 3 নম্বরত আরো এক্কান জিনিসর তোঁয়ারা এলান ঘোষণা গরিবা। শেষ জমানার মইধ্যে উগ্গা নবী আইবো, ইবা অইয়্যে দে আঁর সমস্ত নবী অলর শ্রেষ্ঠ নবী, ইবা আঁর সবচাইয়ে প্রিয় ব্যক্তি। এই মানুষ ইবা আইবো দে, ইয়ানর এলান ঘোষণা তোঁয়ারা নিজ নিজ গোত্রর মইধ্যে গরিবা। শুধু এলান গরিবা দে নয়, তোঁয়ারা যদি হনকিয়ায় শেষ জমানার নবীর লয় সাক্ষাৎ অই যায়, তোঁয়ারার নবুয়তি তাজ মাথাত্তুন খুলিয়েরে শেষ জমানার নবীর উঅর ঈমান আনিয়ে ইবার ধর্ম ইসলাম প্রচারে তোঁয়ারাত্তুন সহযোগী বনা ফরিবো। সুবহানাল্লাহ। وہ آئے جن کے آنے کی زمانے کو ضرورت تھی، وہ آئے جن کے آنے کی زمانے کو ضرورت تھی، وہ آئے جن کے آمد کے لیے بے چین فطرت تھی، وہ آئے نغمۂ داؤد میں جن کا ترانہ تھا، وہ آئے گریۂ یعقوب میں جن کا فسانہ تھا، وہ آئے جن کے خاطر مضطرب تھی وادیٔ بطحا، وہ آئے جن کے قدموں کے لیے کعبہ ترستا تھا، وہ آئے جن کو حق نے گودِ خلوت میں ہی پالا تھا، وہ آئے جن کے دم سے عرشِ اعظم پہ اجالا تھا۔ সমস্ত আম্বিয়ায়ে কেরাম, সমস্ত নবী অলর মাধ্যমে আল্লায় তৌহিদর দাওয়াত যেন দিয়্যে, তারার নিজ নিজ রেসালতর দাওয়াত যেন দিয়্যে, এ হতার ঘোষণা গরাইয়্যে দে। এই যে আঁরার নবী নু আইয়্যে, আইবার অনেক বছর আগে অইতে সমস্ত নবী অলর মাধ্যমে সারা পৃথিবীত আঁরার নবীর ঘোষণা গরাইয়্যে, পৃথিবীর সমস্ত দামি মানুষ, নামি মানুষ পরিচিতি লাভ গরি গিয়ে দুনিয়াত আইয়েরে, আর দুনিয়াত আইবার লক্ষ বছর আগে অইতে আঁরার নবী পরিচিতি লাভ গরি গিয়ে। সুবহানাল্লাহ। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, পৃথিবীর মইধ্যে যত মানুষ আছে, হনো না হনো ডাহদি নুকস, অপূর্ণতা থাহে। অনেক মানুষ আছে ভালো ব্যবসায়ী, কিন্তু ভালো পিতা নয়। অনেক মানুষ আছে ভালো পিতা, কিন্তু ভালো স্বামী নয়। অনেক মানুষ আছে ভালো রাজনীতিবিদ, কিন্তু ভালো প্রতিবেশী নয়। আছে না নাই? এনে রাজনৈতিক দিক দিয়ে ইতে বউত উঅরে, কিন্তু ইতার প্রতিবেশী ইতার জ্বালায় সইত ন ফারে। এনে বউত মানুষ নাই? বউত মানুষ আছে যে ব্যবসা বাণিজ্য খুব বুঝে, ব্যবসা বাণিজ্য লই এক্সপার্ট, কিন্তু ফোয়াছার খবর ন রাহে, ভালো পিতা নয়। বউত মানুষ আছে যে ভালো পিতা, অর্থাৎ বাপ, কিন্তু স্ত্রীর লাই গজা গড়বড়, ভালো স্বামী নয়। পৃথিবীত যত মানুষ আছে, হনো না হনো অপূর্ণতা আছে, কিন্তু আল্লাহ পাক পরওয়ারদেগারে আলম আঁরার নবীরে এমন ভাবে পরিপূর্ণতা দান গরি গিয়ে দে, আঁরার নবী যদি রাষ্ট্র পরিচালনা গরে, ইবা অইয়্যে দে পৃথিবীর সেরা রাষ্ট্রনায়ক। ব্যবসা গইল্লে ইবা অইয়্যে দে পৃথিবীর সেরা আমানতদার ব্যবসায়ী। সন্তানর পিতা অইলে ইবা পৃথিবীর সবচেয়ে সেরা আদর্শবান পিতা। ইবা যদি স্বামীর ইক্কা চা যায়, ইবা পৃথিবীর সবচেয়ে সততাবান স্বামী। ইবারে যদি প্রতিবেশী হিসাবে চা যায়, আমার নবী অইয়্যে দে পৃথিবীর সবচাইতে ভালো প্রতিবেশী। সুবহানাল্লাহ। পৃথিবীর সবচাইতে ভালো প্রতিবেশী। ইয়া, দুনিয়াত্তু হনো উগ্গা মানুষ যেত বড় অউক, মারা যঅনর ফরে মাইনষে কি হয়? হয়তো বেচারা হয়তো অয়াতে কুলাইত ন ফারে দিয়া। আর নইলে তাইলে আর কিছুদিন তাইলে এ হাম্মানত তো গরি যাইতে। এইল্লা হয় নে ন হয়? যেত্তর বড় মানুষ অইবো, মারা যঅনর ফরে চার দোয়ানত মানুষ অল বইয়েরে কি হয়? বদ্দার গেলগই দিয়া, খুব অল্প টাইমত গেলগই, ঘরগান জুরন দিয়ে উদ্বোধন গরিত ন ফারে, ফোয়াল্লাই বউ চাই আনিত ন ফারে, যের ফোয়ার বিয়া ঠিক গরি গেইয়ে মাইয়াফোয়া লামাই দিত ন ফারে, দোয়ান্নান লইয়া আছে উদ্বোধন গরিত ন ফারে। পৃথিবীর যত মানুষ দুনিয়াত্তুন গেইয়ে, হনো না হনো অপূরণ রাহিয়েরে গেইয়ে, কিন্তু আঁরার নবীর ব্যাপারে আছে দে, আল্লাহ পাক পরওয়ারদিগারে আলম আঁরার নবীরে এমন ভাবে বাছাইকৃত গরি দে, দুনিয়াত্তুন লুকায়িত অইবার আগে 1,24,000 সাহাবায়ে কেরামরে সামনে রাহি আল্লাহর পয়গম্বরে ডাক মারিয়েরে হদ্দে, ও আমার সাহাবী অল, আল্লাহ পাক পরওয়ারদিগারে আলম আঁরে যেই দায়িত্ব লইয়েরে দুনিয়ার মধ্যে ফাটাইয়ে, আঁই আঁর সমস্ত দায়িত্ব আদায় গইজ্জি নে, হনো প্রকারর বেশ কম গইজ্জি নে, হনো দায়িত্ব জিম্মাদারি রাহি দিয়ি নে, হনো অপরিপূর্ণ ভাবে আঁই হনো হাজ ফেলাই রাইক্কি দে এইল্লা আছে নে? সমস্ত সাহাবায়ে কেরাম অল বেগ্গুন হাত তোলা সাক্ষী দেদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, না, না, অনরে আল্লায় যে দায়িত্ব লইয়েরে দুনিয়ার মধ্যে ফাটাইয়ে, অনে সমস্ত দায়িত্ব পুঙ্খানুপুঙ্খানুভাবে, কমপ্লিট ভাবে অনে আদায় গরি গিয়ন। এক চুল পরিমাণ অনর দায়িত্বর মধ্যে বেশ কম ন অয়। বেগ্গিন অনে আদায় গরি গিয়ন, আঁরা বেগ্গুনে সাক্ষী দিলাম। আল্লাহর পয়গম্বর শাহাদত আঙ্গুল এভাবে আসমান উজু তুলিয়েরে বলে আল্লাহরে সাক্ষী বানার, আল্লাহুম্মা আশহাদ, আল্লাহুম্মা আশহাদ, আল্লাহুম্মা আশহাদ। ও আল্লাহ, অনে যেই দায়িত্ব দিয়েরে আঁরে দুনিয়ার মধ্যে ফাটাইয়ন, আঁর দায়িত্ব আঁই আদায় গরি দিয়ান, আঁর সঙ্গে আঁর 1,24,000 সাহাবায়ে কেরাম অলে সাক্ষী দিয়ে, ও আল্লাহ, অনও সাক্ষী থাহন, আঁই আঁর দায়িত্বর মধ্যে চুল পরিমাণ বেশ কম ন গরি। সুবহানাল্লাহ। আল্লাহর পয়গম্বরে শুধু একজনেই যিবায় সমস্ত দায়িত্ব। উগ্গা চেয়ারম্যান যদি মারা যায়, এডে বউত মাইনষে এন হইবো, আরে, তুই মরি গেল কি দুনিয়া চেয়ারম্যান? আঁরার বিরিজ এই যে গরি ন দে। আর মেম্বার মরি গিয়ই, হতা মেম্বার গেলগই দিয়া, আঁরার ঘাট টান গরি দিবো হই ন দে। দেখ, হনো না হনো ডাহদি অপূরণ রাহে। কিন্তু আল্লাহ পাক পরওয়ারদিগারে আলম আঁরার নবীরে যে দায়িত্ব লইয়েরে দুনিয়ার মধ্যে ফাটাইয়ে, সমস্ত দায়িত্ব বেগ্গিন পুঙ্খানুপুঙ্খানুভাবে আঁরার নবীয়ে আদায় গরি গিয়ে, সুবহানাল্লাহ। এতাল্লাই রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর শান মান মর্তবা কিয়ামত পর্যন্ত অনে বর্ণনা গরাত থাইত ফারিবান। হায়াত শেষ অই যাইবোই, হায়াতর বাজেট শেষ অই যাইবোই। আল্লাহর নবীর শান মান মর্তবা বয়ান গরি শেষ গরা, ইবা এমন এক লম্বা বিষয়, এই বিষয়ের মধ্যে যারা হলম ধরিয়ে, হলম দি লেখতে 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 হায়াত শেষ অই গিয়ই, চুল ফাগি গিয়ই, দাড়ি সাদা অই গিয়ই, চোখর বরত্ত ফাগি গিয়ই, চোখর জুতি গিয়ই, কিন্তু শেষদি যাইয়েরে আল্লাহর নবীর গুণাবলী, আঁরার নবীর শান মান এখনো বাকি থাকি গিয়ই। সুবহানাল্লাহ। শেখ সাদি রহমতুল্লাহ আলাইহি হত বড় অলি, হত বড় কবি, বিখ্যাত অলি। ইবা আঁরার নবীর প্রশংসার মধ্যে, প্রশংসা গইত্তে গইত্তে, লেখতে লেখতে পুরা জীবন ওয়াকফ গরি শেষদি যাইয়েরে কি হর হইতারা নি? ترا عز لولاک تمغی بس است، ثنای تو طٰہٰ و یٰسین بس است۔ چه وصفت کند سعدی ناتمام، علیک الصلاة ای نبی والسلام۔ শেখ সাদি রহমতুল্লাহ আলাইহি হদ্দে, ওগো আল্লাহর হাবিব, আঁই অনর কি প্রশংসা গরিয়ুম, আঁই অনর উঅর সালাত সালাম দিয়েরে শেষ গরি দির। আমি শেখ সাদির পক্ষে সম্ভব নয় অনর মতো এত বড় একজন নবীর শান বয়ান গরন। সুবহানাল্লাহ। এত বড় একজন। হুজুর, বর্তমান আমেরিকা, রাশিয়া, চীন, জার্মান, জাপান, যে যত বড় বড় বিজ্ঞানী অল আছে, ইতারাত্তুন বড় অইবো না? কি হন? আঁরার নবী ইতারাত্তুন বড় অইবো না? ও হন বড় দো। ইতারার বড়ত্ব ইয়ান আঁরার নবীর বড়ত্বর সামনে তুলনা গরন তো ভুল। কিন্তু বড়ত্ব ন। হদ্দে পৃথিবীর যত বিজ্ঞানী আছে, ইতারা যেত্তে কদম বাড়ায়, উঅর মিক্কে যার থাহে হদ্দুর যায়, যাইতে যাইতে চাঁদর দেশত যায়, সারা পৃথিবী তুলপাড় গরি ফেলায়, মিডিয়া অলে প্রচার গরাত আছে, অমুক বিজ্ঞানী চাঁদর দেশত গেইয়ে, ইয়াত্তুন বড় দামি আর নাই, ইয়াত্তুন বড় দামি মানুষ আর নাই। অদৌয়া তোঁয়ারার বিজ্ঞানী অল যাইতে যাইতে চানর দেশ ফইয্যন্ত গেইয়্যে দে না। আল্লায় আঁরারে এত বড় একজন নবী ফাটাইয়্যে দে, এত বড় একজন নবীর উম্মত বানাইয়্যে দে, ইবায় যেত্তে জমিনত্তুন কদম বাড়ায়, চাঁদর দেশত যাইতে নয়, ইবা ডাইরেক্ট আরশে আজিম ফইয্যন্ত ফোঁছি যায়। সুবহানাল্লাহ। আচ্ছা, পৃথিবীর যত শক্তিধর মানুষ আছে, শক্তিধর রাষ্ট্র আছে, পারমাণবিকওয়ালা রাষ্ট্র আছে, যত শক্তি প্রয়োগ গরক, যত ইতারার বিজ্ঞানর বিশ্লেষণা যিয়ান আছে, ইন যতভাবে উন্নত গরিবো গরক, হনকিয়ায় ইতারার বিজ্ঞান দিয়েরে আজ ফইয্যন্ত আকাশ দূরর হতা, উঅর মিক্কা হনো উগ্গা বড় জিনিস, উড়ন্ত উগ্গা ফাকি অল, এইল্যা উগ্গা ফাকির সুরত, এইল্যা উগ্গা ফাইক, আজ ফইয্যন্ত হনো বিজ্ঞানীয়ে বানাইত ফারিবো না? ফাইক দূরর হতা, উগ্গা মশা বানাইত ফারিবো না, উগ্গা মাছি বানাইত ফারিবো না? আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এত বড়, আঁরার নবী যেত্তে জমিনত বইয়েরে শাহাদত আঙ্গুল দিয়েরে এভাবে ইশারা গরি গিয়ে, আকাশর চন্দ্র দুই টুকরা অই দুই ফাআরত ফরি গিয়ে। সুবহানাল্লাহ। কি দুই টুকরা অই গিয়ে দে? চান। এই যুগর কাফের অলে ইয়ান ন মানে। মুশরেক অলে যারা আইয়েরে হইয়্যে আঁরার নবীরে, এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আল্লাহ পাক পরওয়ারদিগারে আলম এত বড় একজন রসুল আল্লায় আঁরার বাকর মইধ্যে ফাটাইয়্যে, ইবার উম্মত বানাইয়্যে, দরখাস্ত ন গইল্যাম, আবেদন ন গইল্যাম, এত বড় একজন নবী আঁরারে আল্লায় মিলাইয়্যে, যেই নবী জন্নতত যনর আগ ফইয্যন্ত সমস্ত নবী অল হনকিয়া জন্নতত যাইত ফাইত্তো নয়, যেই নবীর উম্মত জন্নতত যনর আগ ফইয্যন্ত অইন্য হনো নবীর উম্মত জন্নতত যাইত ফাইত্তো নয়। ইবা এত বড় একজন নবী, এত বড় একজন পয়গাম্বর। আল্লাহ হদ্দে, "লাকাদ মান্নাল্লাহু আলাল মুমিনিন।" আঁই ইমানদারর উঅর দয়া গরিগি, এহসান গরিগি। ইয বাআসা ফীহিম রাসূলাম মিন আনফুসিহিম। আঁই তারার ভিতরত্তুন একজন রসুল তারার হাঁছে ফাটাই। তার মানে আঁরার নবী সৃষ্টিগতভাবে মানুষ। আঁরার নবী দেহন নাই আরে। ইন আঁই হইজ্জে জুরে দিদ্দে নয়, হইজ্জে সমাধান গরিবল্লা চাইদ্দে। ইন আর বাড়াবাড়ি ন গরি। আঁরার নবী সৃষ্টিগতভাবে, বেগ্গুনে ন হদ্দে। আরে বাজিলে মুলই বাজক, হদ্দে না। হ, আঁরার নবী সৃষ্টিগতভাবে আবার সিফতে হেদায়তর দিক দিয়েরে শুধু নূর নয়, নূরুন আলা নূর। হ্যাঁ? এই হইজ্জা ন গরিগিয়ো। হদ্দে ইতারা নবীরে মেডি হই গেইয়্যে অইদে নয়, নয় ও ভাই। মেডি হই ন যাইগই। আঁরার নবী অইয়্যে দে আশরাফুল মখলুকাত, সৃষ্টির সেরা জীব যেহেতু মানুষ, এতাল্লাই সৃষ্টিগতভাবে আঁরার নবী অইয়্যে দে মানুষ। আবার সিফতে হেদায়তর দিক দিয়েরে আঁরার নবী অইয়্যে দে নূর, শুধু নূর দে নয়, নূরুন আলা নূর, নূরুন আলা নূর। উগ্গা অইয়্যে দে আঁরা স্বাভাবিক মানুষ, সাধারণ মানুষ। আঁরার নবী আঁরার নান সাধারণ মানুষ না? ন মাতর। তো আবার অনে যদি এন হন, হদ্দে ওয়াজ গইল্লে অইবো না, শুধু কি হইয়্যে দে? আঁরার নবীরে সাধারণ মানুষ হই গেইয়্যে দে। আল্লাহু আকবার। ও আঁরা এন হই নি ইয়া? আঁরা অইলাম দে সাধারণ মানুষ। আঁরার নবী অইয়্যে দে অসাধারণ মহামানব। সর্বকালের সর্বশ্রেষ্ঠ মহামানব। আঁরা সাধারণ, আঁরার নবী অইয়্যে দে অসাধারণ। আঁরা ঘুম গেলে, আঁরার ঘুমর মাধ্যমে দুনিয়াদারি আর কিছুর খবর ন থায়। আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যদি ঘুম যায়, চোখে ঘুম যায় দে, কলব যিয়ান আছে ইয়ানে ঘুম ন যায়। আঁরার চোখও ঘুম যায়, কলবও ঘুম যায় গই। কিন্তু আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেত্তে ঘুম যায়, চোখ ঘুম যায় দে, কলব কি ন যায়? আঁই অনরারে দেইন নে? ইয়া হানা ন অইবো, ন কা দেইতে। কিয়া? অনরা আঁর সামনে দেই, অনরা আঁর ফিছদি ব্যানার ইয়ে নাই দেই নি ইয়া? কিয়া? কিসে দেই? অনরা আঁরে দেইক্তা লাইগ্গন না? ব্যানার দেহন না? ওই ইন্দি গাড়ি এক্কান ইন্দি দেহন না? কিয়া? হদ্দে আঁরা অইলাম দে সাধারণ মানুষ, আঁরা সামনে দেহি, ফিছে ন দেহি, আঁরার নবীরে সাধারণ কেনে হইবা? আঁরার নবী অসাধারণ মানুষ, আঁরা সামনে দেহি, ফিছে ন দেহি। আঁরার নবীর জীবনীত আছে দে, ইয়ারা খালফাহু কামা ইয়ারা আমামাহু। আঁরার নবী সামনে যেভাবে স্পষ্ট দেইখতো, ফিছনেও এভাবে স্পষ্ট দেহে। সুবহানাল্লাহ। আঁরা অইলাম তো সাধারণ মানুষ, একজনত্তুন হজনর বল আছে? একজন ফেশাব গইত্তে বইস্যে, হইল্লা জোয়ান ফোয়া, এনে অর্ধেকত উডি গিয়ে। উফ, এনে গরে। ও কেন ই দৌড়া? আধা ফেশাবত্তুন উডি গেলি গই। হদ্দে মুসল্লা ফারিন নে। মুসল্লা ফারিন নে। আঁরা অইলাম তো সাধারণ দুর্বল মানুষ, আর আঁরার নবী অইলদে অসাধারণ। আল্লাহর পয়গাম্বরত্তুন বলে হদিক্কিন শক্তি আছিল? হদ্দে দুনিয়ার গনায় 4000 মানুষর যত শক্তি। ক হাজার? অর্থাৎ শক্তিশালী এইল্লা একজন, দুইজন, 100, 200, 4000 মানুষত্তুন যেদিক্কিন শক্তি, খালি গায়ে আঁরার নবী একজনত্তুন এদিক্কিন শক্তি। সুবহানাল্লাহ। আঁরা অইলাম দে সাধারণ মানুষ, এতল্লাই আঁরার শরীরত্তুন গাম বাইর অদে সুগন্ধি নাকি দুর্গন্ধ? বাস উডে নে ন উডে? দীর্ঘক্ষণ হতাবার্তা হই গামি গেলে অই, ঘরত যাইয়েরে যেত্তে জুব্বা খুলে, গঞ্জি ভিজা, সিনসে গামর বাস। উফ, ঘরত গেলে এনে যাগি। বাস উডে না দে, হয় না ন হয়? আল্লাহু আকবার। আঁরা অইলাম দে সাধারণ মানুষ, আঁরার গামত্তুন দুর্গন্ধ বাইর অয়। আল্লাহর পয়গাম্বর অইলদে অসাধারণ। আল্লাহর পয়গাম্বরর শরীল মুবারকত্তুন যে সমস্ত গাম মুবারক বাইর অয়, ইন হইল্লা হইত ফারন নি? অদে সাহাবায়ে কেরাম অলে গাম ইন বেগ্গিন লইতো, লইয়েরে শিশাত ভরি রাহি দিতো। কিয়ল্লাই? অদে আল্লাহর পয়গাম্বরর গাম মুবারকত্তুন মেশক আম্বরর চাইতেও বেশি খুশবু বাইর অইতো। সুবহানাল্লাহ। আল্লাহর পয়গাম্বরর গাম মুবারক ইন সুগন্ধি, আঁরার গাম যিন আছে ইন অইলদে দুর্গন্ধ, আঁরার ফেশাব নাফাক দুর্গন্ধ। আল্লাহর পয়গাম্বরর পেশাব মুবারক পবিত্র এবং সুগন্ধি, আঁরার পায়খানা অইলদে নাফাক দুর্গন্ধ। আল্লাহর পয়গাম্বরর পায়খানা মুবারক পবিত্র এবং সুগন্ধি। আগর যুগর মধ্যে বাথরুম ন আছিল। আল্লাহর পয়গাম্বর যদি হনো এক্কান জমিনর মধ্যে পেশাব ফরমাইবাল্লাই যাইতো, জমিন বলে অটোমেটিক আ অই যাইতো, আল্লাহর পয়গাম্বরর পেশাব মুবারকরে নিজর বুকত ধারণ গরিবাল্লাই। সুবহানাল্লাহ। তে অনে আঁরার নবীরে সাধারণ মানুষ হইলে হই। এইল্লা হতা জিন্দেগিত কিয়া হইয়ে না? এইল্লা হনিকিয়া হইয়ে বুলি হইলে, ইয়ান এক্কান মিথ্যা অপবাদ নয় না ভাই? এতল্লাই খবরদার, এই সমস্ত হতা ইন লইয়েরে উম্মতর ভিতর, মানুষর ভিতর ফাটল সৃষ্টি ন গরিবো। আঁরা কি হইদ্দিয়া? আল্লাহর পয়গাম্বর ইবা সৃষ্টিগত দিক দিয়েরে সর্বকালের সর্বশ্রেষ্ঠ মহামানব, আশরাফুল মখলুকাত, সৃষ্টির সেরা জীবত সেরা ব্যক্তি মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আবার সিফত এবং গুণাবলীর দিক দিয়েরে আঁরার নবী নূরুন আলা নূর। আঁরা সাধারণ মানুষ, আঁরার নবী অসাধারণ মানুষ। ও রেলর ভিতরে হদুন ফাত্তর তাই। ইয়াকুত ফাত্তর, হদুন ফাত্তর আছে আবার। হদুন আছে দে ইয়াকুত ফাত্তর, আর হদুন রেলর ভিডর ফাত্তর। রেলর ভিডর ফাত্তর যুন আছে, উনর মইধ্যে মাইনষে আঁডে, ঠেঙে উরে, ছঅলে লাদে, গরুয়ে লাদে, মাইনষে ইচ্ছে ইচ্ছে মালা মারে, ন? আর ইয়াকুত ফাত্তর যিবা আছে, এই ইয়াকুত ফাত্তর ইবা সংগ্রহ গরিবল্লাই পৃথিবীর হাজার হাজার ধনী রাজা বাদশা বেগ্গুন ফাগল অই যাগই ইয়াকুত ফাত্তরল্লাই। আল্লাহর পয়গাম্বর আঁরার মতো সাধারণ মানুষ নয়। আল্লাহর পয়গাম্বর অইলদে মানুষর জগতর সর্বকালের সর্বশ্রেষ্ঠ মহামানব। বড় গরি হঅ সুবহানাল্লাহ। মুহাম্মাদুন বাশারুন ওয়ালাইসা কাল বাশারি। মুহাম্মাদুন বাশারুন ওয়ালাইসা কাল বাশারি। ইয়াকুতাতুন হাজারুন ওয়ালাইসা কাল হাজারি। فمبلغ العلم فيه أنه بشر وأنه خير خلق الله كلهم، وأنه خير خلق الله كلهم. এতল্লাই আল্লায় আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে সৃষ্টির সর্বশ্রেষ্ঠ মর্যাদার অধিকারী বানাইয়্যে। সৃষ্টিগত দিক দিয়েরে আঁরার নবী যদিও মানুষ অইলেও সিফতে হেদায়েতর দিক দিয়েরে আঁরার নবী অইয়্যে দে نور على نور، نور على نور، نور على نور। সেই নবীর মুহাব্বত ভালোবাসা যিবার দিলত যত বেশি অইবো, ইবার ঈমান তত বেশি পাক্কা অইবো। সুবহানাল্লাহ। এক সাহাবী আল্লাহর পয়গম্বরর সামনে আইয়েরে হদ্দে, ইয়া রাসূলুল্লাহ, متى الساعة؟ কিয়ামত হঁত্তে অইবো? আঁরার নবী হদ্দে, كيف أعددت لها؟ ما أعددت لها؟ তুঁই কিয়ামত কেন হঁত্তে অইবো, হঁত্তে অইবো এন গরদ্দে, কিয়ামতল্লা তুঁই কি তৈরি গরি গিয়ো? ও 5-এ 5-এ 10, এ হতা আনো ন জানে দে ইবা যদি মাস্টররে যাই হয়, স্যার, ফরিক্কা হঁত্তে? ইনা কি হন নয়? তুই 5 5 হঁত্তে 10 ইয়ানো ন জানস, তুই হঁত্তল্লা, তুই ফরিক্কা দি কি দিবি দে? তুই এনো ফিল অনো? সাহাবী উগ্গা যাইয়েরে রসুলরে হদ্দে, হুজুর, কিয়ামত হঁত্তে অইবো দে? আল্লাহর পয়গম্বরে বয়ান ফরমার, ما أعددت لها؟ কিয়ামত হঁত্তে অইবো ইয়ান জানিয়েরে তুঁই কি গরিবা? কিয়ামতল্লা তুঁই কি তৈরি গরিবা? সাহাবী ইবা কি হর, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, কিয়ামতল্লা বেশি কিছু তৈয়ার গরিত ন ফারি, তবে আঁর দিলর মইধ্যে অনর ভালোবাসা আছে, আঁই অনরে মুহাব্বত গরি। এন হনর সাথে সাথে আল্লাহর পয়গম্বর হদ্দে, المرء مع من أحب। তুঁই দুনিয়াত যারে মুহাব্বত গরিবা, ময়দানে মাহশরর মইধ্যে ইবার সাথে তুমার হাশর অইবো। সুবহানাল্লাহ। আল্লাহর পয়গম্বরর মুহাব্বত যার দিলত যত বেশি অইবো, ইবার ঈমান তত বেশি মজবুত অইবো। আঁর হতা নয়, আল্লাহর পয়গম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: لا يؤمن أحدكم حتى أكون أحب إليه من والده وولده والناس أجمعين। আল্লাহর পয়গম্বরে বয়ান ফরমার, তুঁয়ারা অতক্ষণ ফইয্যন্ত পরিপূর্ণ ঈমানদার অইত ন ফারিবা, যেতক্ষণ ফইয্যন্ত আমি নবীর মুহাব্বত তুঁয়ারার অন্তরর মইধ্যে, যেতক্ষণ ফইয্যন্ত আঁর মুহাব্বত তুঁয়ারার অন্তরর মইধ্যে তুঁয়ারার মা বাফত্তুনও বেশি ন তাইবো, ফোয়াছাত্তুনও বেশি ন তাইবো, দলর প্রধানত্তুনও বারা বেশি আমি নবীর মুহাব্বত ন তাইবো, সমস্ত পৃথিবীর বেগ্গিনত্তুনও বারা আমি নবীর মুহাব্বত যেতক্ষণ অন্তরর মইধ্যে বেশি ন অইবো, لا يؤمن أحدكم، ততক্ষণ পর্যন্ত পরিপূর্ণ ঈমানদার হতে পারবে না। এতাল্লাই এত বড় একজন রসুল আল্লায় আঁরারে ফাটাইয়্যে, নবী ইবারে মুহাব্বত গরা ফরিবো না ন ফরিবো বল? নবীরে মুহাব্বত গরন মানে কি? ইয়ান আল্লাহর নবীয়ে বাঁধি যারগই, হইজ্জা নয় ফান। قال رسول الله صلى الله عليه وسلم: من أحب سنتي فقد أحبني، ومن أحبني كان معي في الجنة، أو كما قال النبي عليه الصلاة والسلام। আল্লাহর পয়গম্বর বয়ান ফরমার, যারা যারা আঁই নবীর সুন্নতরে মুহাব্বত সহকারে ফালন গরে, আমি নবীর আদর্শরে মুহাব্বত সহকারে ফালন গরে, অর্থাৎ মানুষ ইবার চলাফিরা, উডক বৈডক, হতাবার্তা, আচার ব্যবহার, সমস্ত কার্যকলাপ গরিবার আগদি এ হতান যাচাই গরে, এই হাম্মান আমার নবীর তরিকা কি, এই হাম্মানর মইধ্যে রসুলর আদর্শ কি, এই হাজ্জান আল্লাহর রসুলে কিভাবে গরিগিয়ে অথবা কিভাবে গরিবল্লা নির্দেশ দিয়্যে, এই জিনিস্সান যিবাত্তুন সব সময় মাথাত তাহে, আল্লাহর পয়গম্বরে বয়ান ফরমার, فقد أحبني، ওই উম্মত ইবা আমি নবীরে মুহাব্বত গরে। সুবহানাল্লাহ। سنت ہے میرے پیش نظر قلب میں اللہ، سنت ہے میرے پیش نظر قلب میں اللہ، روضہ میرے آنکھوں میں ہے، کعبہ میرے دل میں، روضہ میرے آنکھوں میں ہے، کعبہ میرے دل میں۔ যারা সব সময় রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আদর্শ এবং সুন্নতরে সামনে রাহিয়েরে জীবন পরিচালনা গরে, রসুলে ফরমাদ্দে, فقد أحبني, তামাম পৃথিবী ইতারারে গেইল দোক, ওয়াবি ডাহক, কুত্তা ডাহক, বিলাই ডাহক, দুশমন ডাহক, গুস্তাখ ডাহক, কোনো অসুবিধা নাই। لا أبالي, রসুলে ফরমাদ্দে, فقد أحبني, যারা আমি নবীর সুন্নতরে লালন গরে, যারা আমি নবীর আদর্শরে বাস্তবায়ন গরে, فقد أحبني, তামাম পৃথিবীয়ে যিয়ান হইবো হোক, আমি নবী ঘোষণা দিলাম, তারা বেগ্গুন আঁই নবীরে মহব্বত গরে। সুবহানাল্লাহ। তো নবীরে মহব্বত দিলে কেন? ইয়ানর নতিজা কি? আল্লাহর পয়গাম্বরে বয়ান ফরমার, ومن أحبني كان معي في الجنة। যারা আমি নবীরে মহব্বত গরিবো, জন্নতর মইধ্যে আমি নবীর সাথে একসাথে থাকিবো। সুবহানাল্লাহ। এতল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, যেতদিন আল্লায় হায়াত দে, অন্তরর মইধ্যে আল্লাহর পয়গাম্বরর মহব্বত রাইবা। আঁরার নবীর মহব্বত যিবার অন্তরর মইধ্যে যত বেশি অইবো, ইবার ইমান তত বেশি পাক্কা অইবো। মহব্বত কেনগরি গরিবো, ইয়ান আঁরা কিভাবে মহব্বত গরিগম? বেশাবেশি গরি আল্লাহর পয়গাম্বরর সুন্নতর আমল বাস্তবায়ন গরো গই। বাড়িয়ে ঘরে নিজর ব্যক্তিগত জীবন, পারিবারিক জীবন, ব্যবসায়িক জীবন, রাজনৈতিক জীবন, আন্তর্জাতিক জীবন, প্রতিটা ক্ষেত্রে আল্লাহর পয়গাম্বরর আদর্শ এবং সুন্নতরে যদি অনে লালন গরি গন দয়, ইনশাআল্লাহুল আজিজ, আল্লাহর পয়গাম্বরর হাদিসর ভাষ্য মতে অন অইলান দে এক নম্বরর আশেকে রসুল, অনর ঠিকানা অইয়ে দে আল্লাহর নবীর সাথে একসাথে জন্নতত। সুবহানাল্লাহ। সাহাবী হদ্দে, ইয়া রাসূলুল্লাহ, متى الساعة؟ কিয়ামত হত্তে অইবো দে? আল্লাহর পয়গাম্বর হদ্দে, কিয়ামতল্লাই কি তৈরি গরি গিয়ো? ইবা হদ্দে, হুজুর, আঁই কিছু তৈরি ন গরি, আঁই অনরে মহব্বত গরি। আল্লাহর নবী হদ্দে, দুনিয়াত তুঁই যারে মহব্বত গরিবা, ময়দানে মাহশরর মইধ্যে হাশর নশর অইবো দে ইবার ফোঁয়ারে। এডে যদি বেইমানরে মহব্বত গরি গিয়ো দয়, খ্রিস্টানরে মহব্বত গরি গিয়ো দয়, ইতারার কাঠিনে চুল কাইট্টো দয়, ইতারার মারহা গঞ্জি গাত দিয়ো দয়, ইতারার মহব্বত যদি এডে আছিল দয়, ময়দানে মাহশরত তুমার হাশর অইবো দে এডে। আর এডে যদি আল্লাহর পয়গাম্বরর আদর্শ বাস্তবায়ন গরি গিয়ো দয়, ময়দানে মাহশরত হাশর অইবো দে আল্লাহর পয়গাম্বরর ফোঁয়ারে। সুবহানাল্লাহ। এতল্লাই বহু মানুষ কবরর মইধ্যে যাইয়েরে, ইতারা যেত্তে বলে যাইয়েরে প্রশ্ন গরিবো, বউত আল্লাহওয়ালা অল, ইতারারে যেত্তে যাইয়েরে হইবো, তুঁয়ার রব হন, তুঁয়ার দিন কি? ওই মানুষ ইবা হন যিবারে তুঁয়ারার হাছে ফাঠা গেইল? এই যেত্তে কবরর মইধ্যে মুনকর নকিরে সোয়াল গরিবো, তহন বলে কিছু আল্লাহর বন্দায় বলে হইবো দে কি, ও আল্লাহ, আঁই অনর পেয়ারা হাবিবর বেশ ইয়ান লইয়েরে আইস্যি দে নয় নে? রসুলর বেশ, রসুলর যিবা নাকি বাহ্যিক কি আছে হুজুরর গঠন, হুজুরর সুন্নত মোতাবেক মাথাত টুপি দিলা, সুন্নত মোতাবেক দাড়ি রাইলা, সুন্নত মোতাবেক পোশাক আশাক ফইল্লা, ইবা অইয়ে দে হুজুরর বেশ। তো ইতারা বলে হইবো দে, আল্লাহ, আঁই অনর হাবিবর, অনর মাহবুবর বেশ লইয়েরে আইস্যি দে নয় নে? আঁর হাম অইয়ে দে বেশ ধরন, ভিতরে কিছু নাই, ইয়ান আঁই জানি। ভিতরে কিছু নাই। আঁর ফুরা জিন্দেগি বেগ্গিন একত্রিত গইল্লো। এক ওয়াক্ত, এক রাহাত নমাজ অনে এইল্লা দেহাইত ফারিবেন নে, যে রাহাত নমাজ সান শুধু আল্লাহর লাই, হনো মিক্কা দিয়া ন যায়, হনো মিক্কা দিয়া ন ছুড়ে, শুধু আল্লাহর লাই গরি গিয়ন দে, এইল্লা উগ্গা রাহাত ফাইবা নে? শতান লাগা আছে দে। বউত আল্লাহওয়ালা অল বলে, আল্লাহর খাস বন্দা অলে যাইয়েরে আল্লাহর হাছে বলে দোয়া গরেদ্দে, ও আল্লাহ, আঁই অনর মাহবুবর বেশ ইয়ান লইয়েরে আইস্যি দে, আঁত্তুন ভিতরে কিছু নাই, বাস্তবতা অনে গরি দন, আঁই বেশ্যান লইয়েরে আইস্যি দে, تیرے محبوب کے یا رب، شباہت لے کے آیا ہوں۔ تیرے محبوب کے یا رب شباہت لے کے آیا ہوں، حقیقت اس کو تو کر دے، میں صورت لے کے آیا ہوں۔ حقیقت اس کو تو کر دے، میں صورت لے کے آیا ہوں۔ نہ عظمت لے کے آیا ہوں، نہ شوکت لے کے آیا ہوں، محبت لے کے آیا ہوں، محبت لے کے آیا ہوں۔ تیرے محبوب کے یا رب شباہت لے کے آیا ہوں، حقیقت اس کو تو کر دے، میں صورت لے کے آیا ہوں۔ نہ عظمت لے کے آیا ہوں، نہ شوکت لے کے آیا ہوں، نہ عظمت لے کے آیا ہوں، نہ شوکت لے کے آیا ہوں، محبت لے کے آیا ہوں، محبت لے کے آیا ہوں۔ আল্লাহ, আঁই অনর মাহবুবর বেশান লইয়েরে আইস্যি দে, আঁর ভিতরে হনো কিছু নাই, বাস্তবতান অনে গরি দন। আঁই হনকিয়ার প্রভাব লইয়েরে কবরত ন আই, অনর পিয়ারা হাবিবর মুহাব্বতান লইয়েরে কবরত আইস্যি দে। সুবহানাল্লাহ। বেইমান অলে এই মুসলমান অলর ভিতর ডিভাইড, মুসলমান অলর ভিতর তফরাকা, মুসলমান অলর ভিতর ভাগাভাগি, ইবা রাহি দিয়ে দে। আর নইলে ও, আঁই অনরারে হইতে আইস্যি দে কি, হুকুমান আল্লাহর অইবো, তরিকা নবীর অইবো। ইয়ার বাদ দিয়ে আর হনো হতা আছে নি? আর হনিকিয়ে কিছু চার না? পৃথিবীর সমস্ত ইমানদার বেগ্গুনর জীবনর চাওয়া অওয়া ফরিবো দে ইয়ান, হুকুম মাইন্যুম আল্লাহর, তরিকা অইবো দে নবীর। হুকুম আল্লাহর, তরিকা নবীর। ফুরাই গিয়ই, আল্লাহর হুকুম নবীর তরিকায় মানানিত বেগ্গুন এক, আল্লাহর পয়গম্বরর মুহাব্বতত এক, নবীর মুহাব্বত গরইন্যার সংখ্যা যদি দুনিয়ার মধ্যে বাড়িলে আঁর হনো ক্ষতি নাই, অনর হনো ক্ষতি নাই, বেহেস্তর মধ্যেও হনো জাগা শর্ট ন ফরিবো। তো আঁই কে চুন চুন অনর ত্বক আরেকজনরে নবীর দুশমন বানাই দির? হনো হাম্মান আছে না? নবীর মহব্বত গরইন্যার সংখ্যা সমাজত বাড়ক, দেশত বাড়ক, পৃথিবীত বাড়ক, আরো বেশি মানুষ মহব্বত গরইন্যা বনক, বেইমান অল ইমানওয়ালা অই নবীর আদর্শরে ধারণ গরক। অনে আশ্চর্য গরিবান, ইসলামর আদর্শ প্রত্যেকখান এমন সুন্দর আদর্শ দে, কিছুদিন আগে এক পরিবার নয়, কয়েক শত পরিবার, ভারতর মধ্যে কয়েক শত পরিবার শুধু মুসলমান অলর জানাজা, কফন দফন এই পদ্ধতি ইবা দেইরে মুসলমান। যেরা হদ্দে, উগ্গো মানুষ মারা যনর ফরে, আঁরার ধর্মর মধ্যে এই মানুষ ইবার উঅর যেই নিপীড়ন চলাই, যেই নির্যাতন চলাই, জ্বলন্ত আগুনর মধ্যে ফুরি ফেলাই, ইয়ান হনোদিন মানবতার ধর্ম অই ন ফারে, সভ্যতার ধর্ম অই ন ফারে। তার বিপরীতে মুসলমান অলে চঅ, উগ্গো মানুষ মারা যনর সাথে সাথে ইবারে সুন্দর গরি গোসল গরাই, পবিত্র গরাই, আতর দিয়াই, ইবারে সুন্দর পোশাক পরিধান গরাই, ইবারে ছেঁচুরাইয়েরে ন লই যাই, দুলার মতো পালকিত গরিয়েরে, হাটিয়াত গরি, চাইরজনে ধরি, আস্তে আস্তে ধীরে ধীরে ইবারে জানাজার মাঠত লই যাই, ইবার পক্ষত্তুন মাপজুপ চাইয়েরে, বন্দার হক তাইলে ইনর এক্কান মীমাংসা গরিয়েরে, ইবার লাই দোয়া গরিয়েরে, ইবারে কি সুন্দর গরি কবরর মধ্যে রাহের। আসল ধর্ম ইবা না? এতল্লাই অনেক শত শত হিন্দু পরিবার মুসলমান অলর জানাজা, কফন দফন ইন দেইরে মুসলমান অই। সুবহানাল্লাহ। আদর্শ হয় দে এনরে, নবীর প্রত্যেকখান আদর্শ অইলে। তো এন অওয়া ন ফরিবো না? আঁরার আদর্শ দেই, বেইমান ইমানদার অওয়া ফরিবো। ইয়াতে এন অইয়ে দে, আঁরার চালা চরিত্র দেইরে ইমানদার অল, বেইমান অল আঁসে। আচ্ছা, ও বলে মুসলমান। হায়রে, এতল্লাই নবীর আদর্শরে বেগ্গুনর আগদি রাখো। নবীর তরিকারে বেগ্গুনর আগদি দঅ। আঁরা হতা ইয়ান হই, আঁরা হনো এন ন হই। তোঁয়ারা আজিয়াত্তু বেগ্গুনে ফটিয়ারে মানো, আটহাজারিরে মানো, দেওবন্দ মানো, জিরি মানো, দোহাজারি মানো, চাম্বল মানো, ইন ন হইদ্দে। ইনরে আঁরা মানিদ্দে কিয়ল্লাই? ইন নবীর তরিকাত আছে দে মানিদ্দে। মেইন অইয়ে দে নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আদর্শ যিয়ান আছে ইয়ান, হুকুম আল্লাহর, তরিকা নবীর, ইয়ানর উঅর একমত অইয়েরে বাকি হায়াত্তান হাডাইবল্লা চেষ্টা গরো গই। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক। আমিন, সুম্মা আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। বেগ্গুনে দোয়া গরিবান, বিশেষ গরি এই মরহুম সাহেব মিয়া বহদ্দার এবং এই এলাকার যেদুক্কুন মুরব্বি অল কবরর বাসিন্দা অইয়ে, আল্লাহ বেগ্গুনর কবররে যেন রওজাতুম মিন রিয়াজিল জান্নাহ বানাই দে। আঁর ভাই জনাব মোহাম্মদ আরমান খান, এই আফ্রিকার মইধ্যে থাহে, যে সমস্ত যাবতীয় দ্বীনি খেদমত অল গরের, ইন যেন একমাত্র আল্লাহর সন্তুষ্টির লাই গরিত্তারে, ইয়ানর লাই দোয়া গরিবেন, সাহস দিবেন। আল্লায় সামনে ভবিষ্যতে আরো বেশাবেশি দ্বীনর মসজিদ মাদ্রাসার খেদমত গরিত্তারে ফান, বেগ্গুনে দোয়া গরিবেন। এডে আঁরা যারা উপস্থিত অইয়্যি, আঁরার ভিতর বউত বেয়ারাইন্য অসুস্থ মানুষ অল আছে, আল্লায় যেন বেগ্গুনরে শেফায়ে কুল্লিয়া আজেলা নসিব গরে, ইয়ানর লাইও দোয়া গরিবেন। এবং সবচেয়ে বড় হতা অইয়্যে দে, আঁরা এডে যারা উপস্থিত অইয়্যি, ও আল্লাহ, যেদিন অনে দুনিয়াত্তুন তলব গরিবেন, হন অবস্থাত, হন জাগাত, হন টাইমত, হন পরিস্থিতিত অনে ডাক মারন, আঁরা হনিক্কায় ন জানি। ও আল্লাহ, আঁরা বেগ্গুনরে মৃত্যুর বিছানার মইধ্যে উগ্গা মুচকি হাসি দি, কলমা ফরি ফরি দুনিয়াত্তুন যেন যাইত ফারি ইমানর সহিত, ইয়ানর লাই আল্লাহর হাছে সব সময় দোয়া গরিবেন। এবং ফিতনা ফসাদর যুগর মইধ্যে যেন আল্লায় আঁরারে ইমানদার বানাই, আবার যেন গুমরা ন গরে, ইমানত্তুন সরাই ন দে, ইয়ানর লাই আল্লাহর হাছে ইস্তেকামতর লাই দোয়া গরিবেন। আল্লায় বেগ্গুনরে তৌফিক দান গরুক, আমিন। وآخر دعوانا أن الحمد لله رب العالمين. দরুদ শরীফ পড়ি, اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم آمين. اللهم لا أحصي ثناء عليك أنت كما أثنيت على نفسك. لا إله إلا أنت سبحانك إني كنت من الظالمين. حسبنا الله ونعم الوكيل، نعم المولى ونعم النصير. وأفوض أمري إلى الله، إن الله بصير بالعباد. يا حي يا قيوم برحمتك نستغيث. يا حي يا قيوم برحمتك نستغيث. اللهم لا مانع لما أعطيت ولا معطي لما منعت ولا ينفع ذا الجد منك الجد. اللهم لا تقتلنا بغضبك ولا تهلكنا بعذابك وعافنا قبل ذلك. ربنا لا تؤاخذنا إن نسينا أو أخطأنا. ربنا ولا تحمل علينا إصرا كما حملته على الذين من قبلنا. ربنا ولا تحملنا ما لا طاقة لنا به. ربنا ولا تحملنا ما لا طاقة لنا به. واعف عنا واغفر لنا وارحمنا. أنت مولانا فانصرنا على القوم الكافرين. ربنا لا تزغ قلوبنا بعد إذ هديتنا. ربنا لا تزغ قلوبنا بعد إذ هديتنا. ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب. ربنا فاغفر لنا ذنوبنا وكفر عنا سيئاتنا. ربنا فاغفر لنا ذنوبنا وكفر عنا سيئاتنا وتوفنا مع الأبرار. ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। নিশি রাইতর মইধ্যে অনর ঘরত বইয়েরে, আয় আল্লাহ, আজিয়ার এই মাহফিল শেষ গরি, অনর হাছে ভিক্ষুকর মতো দুইয়ান হালি হাত টানি ধরি আল্লাহ। আয় আল্লাহ, সাদা সাদা দাড়িওয়ালা মুরব্বি অল আছে। আয় আল্লাহ, জাতির শ্রেষ্ঠ সন্তান, ওয়ারাসাতুল আম্বিয়া হযরত উলামায়ে কেরাম অল আছে, মাদ্রাসার তালেবে এলম অল আছে, এলাকার দ্বীনদার নওজোয়ান যুবক ভাই অল আছে, পর্দার আড়ালে অবস্থানরত অনেক সম্মানিত শ্রদ্ধেয় আবেদা জাহেদা মা বোন অল আছে। আয় আল্লাহ, অনত্তুন যার হাত্তান পছন্দ লাগে, তার হাতর উসিলায় আঁরা বেগ্গুনর জিন্দেগির গুনাহ মাফ গরি দন আল্লাহ। আয় আল্লাহ, আঁরা বেগ্গুন দোষী অপরাধী গুনাহগার। আয় আল্লাহ, আঁরার গুনার হনো সীমা নাই, অনর রহমতর হনো সীমা নাই। আল্লাহ, আঁরার গুনার হনো সীমা নাই, অনর রহমতর হনো সীমা নাই। আয় আল্লাহ, আঁরা বেগ্গুন দোষী অপরাধী গুনাহগার। আল্লাহ, অনে দয়া গরি আঁরা বেগ্গুনর জিন্দেগির গুনাহ মাফ গরি দন আল্লাহ। আয় আল্লাহ, বালেগ অনতে এই ফইজ্জন্ত যেদিক্কিন গুনাহ গর্গি অনর হাছে তওবা গরির, আঁরার তওবারে কবুল আর মঞ্জুর ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। মরহুম সাহেব মিয়া বহদ্দার সহ এই এলাকার যেদুক্কুন মুরুব্বি অল কবরর বাসিন্দা অইয়্যে, আঁরার মা বাপ, দাদা দাদি, নানা নানি, আত্মীয় স্বজন, আয় আল্লাহ, যারার কবরর বাসিন্দা অইয়্যে, হন অবস্থাত আছে ন জানি মওলা। আয় আল্লাহ, পৃথিবীর শেষ প্রান্তত গেলেও মোবাইলে খবর লওয়া যায় আল্লাহ। আয় আল্লাহ, আঁরার মা বাপ, দাদা দাদি, আত্মীয় স্বজনরে মসজিদর পার্শ্ববর্তী কবরস্থানর মইধ্যে শুয়াই দিয়ে দে আজি এত বছর অদ্দে। হনো প্রকারর লচ্চর নাই, আওয়াজ নাই আল্লাহ। হন অবস্থাত আছে ন জানি, অনে দয়া গরি আঁরার মুরুব্বি অল যারা কবরর বাসিন্দা অইয়্যে, কবররে রওজাতুম মিন রিয়াজিল জান্নাহ বানাই দন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আঁরার মুরুব্বি অল যারা বাঁচি আছে, আঁরার মা বাপ, দাদা দাদি যারার বাঁচি আছে, হায়াতে তৈয়বা দান ফরমান আল্লাহ, জিন্দেগির গুনাহ মাফ গরি দন আল্লাহ। আঁরার উস্তাদ অল যারা এন্তেকাল অইয়্যে রফে দরজাত ফরমা, যারা বাঁচি আছে হায়াতে তৈয়বা দান ফরমা। আয় আল্লাহ, এই এলাকার যেদুক্কুন প্রবাসী অল বিদেশর মইধ্যে আছে, বিশেষ গরি আফ্রিকা প্রবাসী আরমান খান সহ আরো যেদুক্কুন প্রবাসী ভাই অল আছে, নিজর দেশ ছাড়ি, মা বাপ ছাড়ি, ভাই বেরাদর, আত্মীয় স্বজন, বন্ধু বান্ধব বেগ্গিন ছাড়ি হালাল রুজির সন্ধানে গেইয়্যে দে, বেগ্গুনরে আপনা আপনা জাগার মইধ্যে জান মাল ইজ্জত আবরুর হেফাজত ফরমান আল্লাহ। হালাল ভাবে রুজি রোজগার গরি পুনরায় সহি সালামতে স্বদেশ প্রত্যাবর্তনর তৌফিক নসিব ফরমা। আয় আল্লাহ, আজিয়ার এই মাহফিলরে কবুল ফরমা, এই মসজিদরে কবুল ফরমা, যারা সহযোগিতা গরের সহযোগিতারে কবুল ফরমা। আয় আল্লাহ, আঁরার ভিতরে অনেকেই অসুস্থ। আয় আল্লাহ, দীর্ঘদিন অইতে অসুস্থতা, ডাক্তরে জোয়াব দি ফেলাইয়্যে, হাসপাতালত রিলিজ গরি দিয়ে। ও আল্লাহ, তামাম দুনিয়ার ডাক্তর বেগ্গুনে জোয়াব দিলো, অনর রহমতর সামনে কিছু নয়। অনে দয়া গরি আঁরা বেগ্গুনরে পরিপূর্ণ সুস্থতার নিয়ামত দান ফরমা। আয় আল্লাহ, মারাত্মক কঠিন রোগ ব্যাধিত্তুন হেফাজত ফরমা। এমন এমন কঠিন কঠিন রোগ পৃথিবীত সৃষ্টি অর, যেই রোগর হনো চিকিৎসা নাই, ওষুধ নাই। আয় আল্লাহ, এইল্লা কঠিন রোগত্তুন আঁরা বেগ্গুনরে ফানা দন আল্লাহ, আঁরা বেগ্গুনরে হেফাজত ফরমান আল্লাহ। আয় আল্লাহ, সারা বিশ্বর মজলুম মুসলমান অলরে ভরপুর সাহায্য ফরমান আল্লাহ। ফিলিস্তিনর মাটিরে মুসলমান অলল্লা স্বাধীন গরি দন আল্লাহ। বাইতুল মুকাদ্দাসরে মুসলমান অলল্লা স্বাধীন গরি দন আল্লাহ। আয় আল্লাহ, দুনিয়ার সমস্ত বেঈমান ইহুদি খ্রিস্টান অলরে, আয় আল্লাহ, হেদায়ত ন তাহিলে নিস্তে নাবুদ গরি দন আল্লাহ। আসমানি ফয়সালা নাজিল গরিয়েরে সমূলে বিনাশ গরি দন আল্লাহ। আয় আল্লাহ, সারা বিশ্বর মুসলমান অলরে এক এবং নেক বানাই দন আল্লাহ। আয় আল্লাহ, সারা বিশ্বর মুসলমান অলরে এক এবং নেক বানাই দন আল্লাহ। আয় আল্লাহ, আঁরার দেশর সমস্ত ইসলামপন্থীরে এক এবং নেক বানাই দন আল্লাহ। আয় আল্লাহ, সমস্ত মুসলমান অলরে এক এবং নেক বানাই দন আল্লাহ। আয় আল্লাহ, আখেরি ফরিয়াদ, ন জানি হন দিন হন টাইমত হন জাগাত মৃত্যুবরণ গরি, মৃত্যুর বিছানার মইধ্যে আঁরা বেগ্গুনরে খাতামা বিল ঈমানর দৌলত নসিব গরিয়ন আল্লাহ। جس گھڑی نکلے بدن سے میرے جاں، کلمۂ توحید ہو وردِ زباں۔ ربنا يا ربنا يا ربنا، آتنا مقصودنا مطلوبنا۔ ربنا يا ربنا يا ربنا، کر لے تو مقبول میری یہ دعا۔ الهی غرقِ دریائے گناہم، تو می‌دانی و خود هستی گواہم، تو می‌دانی و خود هستی گواہم۔ کم از کم خواب میں دکھلا دے یا رب، مجھے رخسارِ انوارِ محمد، مجھے رخسارِ انوارِ محمد۔ دکھا دے یا الهی مدینہ وہ کیسی بستی ہے، کہ جس پر رات دن مولا تیری رحمت برستی ہے۔ نہ امریکہ نہ لندن سے ہو الفت، ہمیں عشاقِ کعبہ کر خدایا۔ نہ جرمن سے نہ جاپاں سے ہو نسبت، ہمیں مستِ مدینہ کر خدایا، ہمیں مستِ مدینہ کر خدایا۔ وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين. بجود سبحان ربك رب العزة عما يصفون. وسلام على المرسلين، وسلام على المرسلين، وسلام على المرسلين، والحمد لله رب العالمين. اللهم اجعل آخر كلامنا عند الموت شهادة أن لا إله إلا الله محمد رسول الله.